ำบุญปล่อยปลาครับพี่น้อง ปลาดุก ปล่อยปลาแม่น้ำเจ้าพระยา เบิ่งพี่น้อง วัดท่าอิฐ ตำบลท่าอิฐ อำเภอปากเกร็ด จังหวัดนนทบุรีพี่น้อง มาปล่อยปลา ติดกับแม่น้ำเจ้าพระยา วัด นี่พี่น้อง แม่น้ำเจ้าพระยา เรืองามๆ นี่ครับ ปลาสวายขึ้นครับพี่น้อง ปลาหลายคัก มีตัวใหญ่ ปลาสวายขึ้น เป็นพี่น้องมันขึ้น นั่นแหละตัวมัน สะเดาะเคราะห์นำกัน เอาบุญนำกันพี่น้อง ปล่อยปลาดุก ชุดละ 100 มีห้าตัว ห้าตัว ขอให้รอดเด้อครับ ปลาสวายอย่ากินน้องเด้อ ปลาสวาย ไปแล้วครับ ตัวแรกไป ไปแล้วครับ ปลาดุกห้าตัว ไปแล้ว จะรอดไหม ปลาสวายสิกิน ปลาสวายสิกินครับพี่น้อง ไปแล้ว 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 ปลาดุกยักษ์ตัวนี้มันแบบว่า ปลาดุกรัสเซีย นี่พี่น้อง ปลาสวายขึ้น มันกินลูกปลาดุกไปเด้อ ปลาหลายครับพี่น้อง เบิ่งมันลอยเลย เบิ่งมันขึ้นเนี่ยพุ่นน่ะ โอ้ยเนาะ เรือเนาะ แม่นพุ่นน่ะ พระเจ้าดึงกันพุ่น พุ่น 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 เป็นพี่น้องปลาสวาย แม่น้ำเจ้าพระยา เป็นไรครับ ไปเบิดแล้วปลาดุก ไม่ขึ้นน้ำตื้นดอก สองฝั่งพี่น้อง ปลาสวายขึ้นครับ เรือสวยงาม พุ้นน่ะ ได้ปลาใหญ่ขึ้นพี่น้อง